హాయ్ ఫ్రెండ్స్, మీరు చూసిన జీకే షీప్ అండ్ డైరీ ఫార్మింగ్. కొత్తగా మన ఛానల్ చూసిన వారైతే సబ్స్క్రైబ్ చేసుకోండి. ఆల్రెడీ మన సబ్స్క్రైబర్ అయితే లైక్ అండ్ షేర్ చేయండి. ఇది వచ్చి మనం సక్సెస్లో ఉన్న బొమ్మి సుబ్బారావు గారి డైరీ ఫామ్ గురించి ఆయన మాటలతోనే విందాం ఇప్పుడు. ఇది అడ్రస్ వచ్చి మనకి నెల్లూరు జిల్లా తోటపల్లి గూడూరు మండలం చిన్న చెరుకూరు గ్రామం అన్నమాట. ఇది అడ్రస్ వచ్చి ఈ డైరీ ఫామ్లో మొత్తం ముర్రా జాతికి చెందినవే ఉన్నాయన్నమాట. గేదెలన్నీ కొంచెం క్రాస్ బ్రీడ్ కూడా ఉన్నాయన్నమాట. కొంచెం హెవీ సైజే ఉన్నాయి. అంటే ఇక్కడ 3 ఈతల పైనే ఉన్నాయన్నమాట. గేదెలన్నీ కొంచెం హెవీగానే ఉన్నాయి. సైజెస్ కూడా కొంచెం అవి కింద పాలు కూడా లెవెల్గానే ఉన్నాయన్నమాట. లెవెల్ సైజు కూడా అన్ని 4 సమానంగానే ఉన్నాయి. గేదెలు కూడా మంచి హెవీ సైజులో ఉన్నాయన్నమాట. అన్ని సూడి గేదెలు కొంచెం ఆల్రెడీ వీటి పిల్లలు కూడా అటు సైడ్ కట్టి ఉన్నాయి. అవి కూడా చూద్దాం లాస్ట్లో మొత్తం. సార్ మీ పేరు చెప్పండి సార్. సుబ్బారావు, బొమ్మి సుబ్బారావు, చిన్న చెరుకూరు, తోటపల్లి గూడూరు మండలం. డైరీ ఫామ్ కూడా ఉన్నట్టు ఉంది కదా సార్ ముందు. ఇప్పుడు డైరీ ఫామ్ అంటే ఇప్పుడు ఎన్ని ఉన్నాయి సార్ బర్రెలు మొత్తం మన దగ్గర? వాళ్ళు దేవి ఒక 30 దాకా ఉంటాయి. దూడలు ఆవులు ఒక 50 ఉన్నాయి. ఒంగోలు ఆవులు ఒక 50 ఉన్నాయి. అక్కడ ఈ ప్రజెంట్ లేదు, బయటకు పాలు ఏం తీరాట్లేదు ఆవులకు అయితే. మన అవసరానికి 1-2 తీసుకుంటాం. దూడలు బర్రెలు అయితే ఇంచుమించు స్టార్టింగ్ ఎంత వస్తుంది సార్ మనకి? మామూలుగా డైలీ 250-300 లీటర్స్. 250-300 లీటర్స్ రోజుకి 2 పూట్ల కలిపి. సుమారుగా హైయెస్ట్ మన దగ్గర బర్రె ఎంత ఇస్తుంది సార్? సుమారుగా బర్రె వచ్చి మన దగ్గర హైయెస్ట్ ఎంత ఇస్తుంది? ఎక్కువ పాలు ఇచ్చేది. ఎక్కువ పాలు ఇచ్చే బర్రె డైలీ 12-14. ఒక పూటకి రోజుకి 11-12 అట్లా వస్తున్నాయి. 4 వరకు కూడా ఇచ్చేది. ఓకే. వీటికి వచ్చి దానా ఎట్లా ఇస్తున్నారు సార్ మామూలుగా? మేమంతా వాడేది వచ్చి పచ్చి చెక్క, మొక్కజొన్న, మొక్కజొన్న, మినప్పొట్టు, చీరు, జొన్నలు అన్నీ ఉడకేస్తారు. ఇప్పుడు అక్కడ దానా కూడా చూసాను, నానబెట్టేది ఉన్నట్టుంది. గడ్డి ఏం వేస్తారు సార్ మామూలుగా? సూపర్ నైపేరు, ఇంకేదో మిక్సింగ్లో ఉన్నట్టుంది. ఆకుల టైప్ ఇది ఇంకోటి ఏదో ఉన్నట్టుంది. మామూలు ఆకు టైప్. మ్యాక్సిమం అయితే సూపర్ నైపేరు ఎక్కువ. ఎన్ని ఎకరాలు వేస్తారు సార్ ఇన్ని బర్రెలకి మామూలుగా? 10 ఎకరాలు మామూలుగా. ఇప్పుడే బర్రెలకి గడ్డి కూడా వచ్చిందనమాట. ఒక టాటర్ లోడ్తో ఫుల్గా. ఇది వచ్చి మనకి టన్ను పైన ఉంటుంది అనమాట. ఇది వచ్చి మనకి చార్పర్ కూడా ఉందన్నమాట. ఇది మీడియం సైజ్ది. ఇట్లా మీడియం చార్పర్ ఉంటే కొంచెం ఇన్ని జీవాలకి మీకు సరిపోతుంది అనమాట. చార్పర్ లేకపోతే హ్యాండ్ అయితే ఇబ్బంది అయిపోతుంది. చార్పర్ అయితే ఒక పర్సనే కట్ చేసి పడేయచ్చు అనమాట. స్పీడ్గా, చాలా స్పీడ్గా అవుతుంది అనమాట. కొంచెం ఇక్కడ ఫామ్కి తగ్గ మెయింటెనెన్స్ కూడా బాగా జరుగుతుందండి. ఎందుకంటే టైంకి గడ్డి దానా కూడా రెడీగా ఉంటుందన్నమాట. ఇక్కడ మనకు దానాలో మిక్సింగ్ చేసేవి కాటన్ కేకు, మొక్కజొన్న, జొన్నలు, మినప్పొట్టు అనమాట. మొత్తం మిక్స్ చేసి నానబెడతారనమాట. మార్నింగే ఈవినింగ్ వేస్తారనమాట పాలు శాతం కోసం. ఇలా దానా ఇచ్చుకోవడం వల్ల మనకి కొంచెం మిల్క్ శాతం కూడా ఎక్కువ వస్తుంది అనమాట. అలాగే బర్రెలు కూడా మంచి సైజులో కూడా కనిపిస్తాయి అన్నమాట. ఈ ఫామ్లో గిరావులు కూడా ఉన్నాయన్నమాట. గిరావులు కూడా కొంచెం మంచి సైజులో ఉన్నాయన్నమాట. ఇవి చూస్తున్నారు ఆల్రెడీ. పొదుగులు కూడా కొంచెం సమానంగానే ఉన్నాయి. కొంచెం పొదుగులు కూడా పెద్దవి. ఇవి చూద్దాం ఇప్పుడు అవి ఎట్లా ఉన్నాయో కూడా మీకు చూపిస్తాను ఇప్పుడు. ఇవన్నీ కొంచెం హెవీగానే ఉన్నాయన్నమాట సైజెస్. ఆవులు వచ్చి కొంచెం మనకి పొదుగులు కూడా కొంచెం లెవెల్గా ఉన్నాయి. కొంచెం బిగ్ సైజే ఉన్నాయన్నమాట పొదుగులు వచ్చి. ఈ లీటర్లో కూడా ఇంచుమించు మనకి 6 పైన వస్తాయని చెప్పడం జరిగింది పూటకు వచ్చి మనకి. సేమ్ పొదుగులు అంటే ఈ ఆవుకు వచ్చినట్టు ఉండాలండి. కొంచెం ఎట్లాగంటే పొదుగులు సమానంగా ఉండాలన్నమాట. లెవెల్గా ఉంటే మనకు 4 కూడా మనకు బాగా వస్తాయన్నమాట పాలు.